그러니까 여러분들이 삶을 살아가는 데 있어서 나라는 선수가 경기장에 들어갑니다. 그런데 아무것도 모르고 그냥 행동을 하면은 패배할 확률이 높겠죠. 물론 안녕하세요. 긍정 동기부여 강사 투제입니다. 오늘은 긍정의 장작 넣기 102일차 시작해 보도록 하겠습니다. 오늘은 나의 삶에 전술을 만들어라에 대해서 한번 얘기를 해보도록 하겠습니다. 여러분들은 스포츠 경기를 보신 적이 있을까요? 배구, 야구, 축구, 테니스 등등 이런 이제 구기 종목에 뿐만 아니라 모든 스포츠 경기 게임에는 감독이 필요하죠. 감독의 역할은 무엇일까요? 전술을 짜서 이 선수에게 맞는 전술을 맞춰서, 그리고 팀 컬러를 만들고 여러 가지 이제 선수들과의 의사소통을 통해서 동기부여도 하고 그 선수들에게 맞는 옷을 입혀주면서 그 경기를 승리를 하기 위해 전술을 짜는 것이 감독의 역할이겠죠. 저는 축구를 좀 많이 좋아합니다. 축구 감독 중에서 대단한 최고의 감독을 일컬어서 말하는 것이 있죠. 명장 감독이라는 얘기를 많이 하잖아요. 저 좀 대단한 감독들을 그 중에서 클롭이라든지 아니면 펩 가르디올라가 있습니다. 지금은 맨시티의 가르디올라에 대한 얘기를 한번 해보고 싶습니다. 이 가르디올라는 바르셀로나 감독을 시작으로 미넨 감독, 이제 맨시티로 이제 지금 있는데 이 감독은 그 전술에 미쳐 있다고 합니다. 전술에 너무 엄청 거의 뭐 전술 변태처럼 표현을 하는데 전술에 대한 공부를 엄청 한다고 합니다. 그러고 그것을 자기 팀에 실험을 해보고 이게 안 맞으면 또 새로운 방법으로 공부를 해서 또 이렇게 연구를 하고 그것을 실천을 해서 결국 그 팀에 맞는 전술을 만들어서 그 팀을 우승을 하거나 그 리그에서 1등을 하게끔 만드는 그런 명장 감독입니다. 그렇듯 이 명장 감독 가르디올라는 매일매일 전술 공부를 합니다. 그러니까 전술에 미쳐 있으니까요. 그러니까 그 팀을 위해서 전술 공부를 하고 연구를 하는 거죠. 그런데 이 감독 또한 실패를 하겠죠. 왜냐면은 매 시즌마다 1등을 할 수는 없으니까요. 그래도 가르디올라도 매 시즌마다 1등을 하지 않고 뭐 2, 3등 한 적도 있고 여러 가지 실패를 한 적도 있겠죠. 그런데 그 실패에서 포기하지 않고 또 새로운 전술을 공부하면서 자신의 팀을 세계 최고의 팀으로 만들었었습니다. 이렇듯 가르디올라를 보면서 우리 인생에 내 인생이 게임이라면은, 내 인생이 스포츠 게임이라면은 나라는 선수를 내가 직접 감독을 하며 나에게 맞는 전술을 짜야겠구나라는 생각을 가지게 되었습니다. 그래서 오늘 아까 앞에 얘기했던 삶을 살아갈 때 나만의 전술을 만들어라 라고 얘기를 했던 거예요. 그러니까 여러분들이 삶을 살아가는 데 있어서 나라는 선수가 경기장에 들어갑니다. 그런데 아무것도 모르고 그냥 행동을 하면은 패배할 확률이 높겠죠. 물론 승리할 수도 있겠지만, 그런데 만약에 전술을 만들고 나에게 맞는 옷을 입혀주고 나에게 맞는 그 전술을 사용하다 보면은 그 경기는 승리할 수 있는 확률이 높아지겠죠. 그러니 나만의 전술을 만들어야 되는 것은 좋은 선택이라고 저는 생각을 합니다. 그래서 저는 저만의 전술은 즐겁게 하기, 웃으면서 사람들을 상대하고 긍정적인 사고의 전술로 삶을 살아가고 있습니다. 삶이라는 경기에서. 그래서 매일 하루하루에 충실을 하면서 오늘 하루 주어진 임무, 주어진 삶에 최선을 다하며 즐기면서 살아가는 것이 저만의 전술이거든요. 이렇듯 저는 플레이 코치로서 플레이도 하면서 코치도 하면서 저 자신을 동기부여를 하고 저에게 맞는 전술을 짜주고 실패하고 또 쓰러진다면은 또 같이 동기부여를 하고 새로운 전술을 찾아가면서 이렇게 살아가고 있습니다. 그러니 여러분들도 삶을 살아가는 데 있어서 나만의 전술을 꼭 한번 만들어 보시는 것을 추천을 합니다. 그 방법 중에 하나는 독서를 통해서 이 독서가 나에게 맞는지, 이 사람이 얘기하고 있는 이 책 내용에서 얘기하는 것들이 나에게 맞는지 글을 써보면서 오케이 이게 맞다 하면 한번
행동으로서 나아가 보고요. 이게 좀 아니다 싶으면은 나만의 방식으로 바꿔서 또 사용해 보시는 것을 추천을 합니다. 다른 방법으로는 또 동기부여, 아니면 자기 개발, 아니면 성공한 사람들의 영상을 보면서 이 사람은 이렇게 살았구나. 그럼 나도 한번 해보자. 라고 그 전술을 가져와서 한번 사용해 보시고 거기에서 이제 조금씩 수정하고 나에게 맞는 것을 찾아가시는 것을 추천합니다. 저는 그렇게 또 매일매일 플레이 코치로서 제 삶을 주도하고 제 삶을 전술을 저에게 맞는 전술을 짜서 오늘 또 경기를 승리하는 동기부여 강사, 긍정부여 강사 2J였습니다. 내일 또 좋은 긍정부여를 통해서 여러분들을 찾아뵙도록 하겠습니다. 여러분 내일 뵙겠습니다. 오늘 또 승리하시길 바라겠습니다. 안녕.